該班班都講係來講係講normal个人啊，normal个老師咧，每個公司上个錢。 著著著。 你這下本地人咧，用个風筒个等價有啦。 傻啦，叫𠊎人啊，人又做過事啊，你陳雲輝認真个啊，都配有水个認真个。 你問陳雲輝啊，你偷咖啡店啊，天哪，個店起落，你問佢啦。喊佢來，喊佢來啊！你問佢對𠊎無？你啊，你都喊佢來。 你這個簡單，應該。 𠊎乜跟你講啊，bang，佢曉去个隔壁愛坐了啊，你啊，曉个思想歸隔壁咧，𠊎寄鐳分佢用啊。會把人打，分老闆帶麼个老狗啊？該老闆會無薪水个啊？ 佢無擔佢用細刀啊，咩嘛，kalau佢空手先，一摔佢。 哎喲，哈，該Tampalak圈圈你敢無？該Tampalak敢無？該圈圈啊敢無啊？𠊎問你敢無啊？ 哎，你敢了佢？ 啊，一間啊。 看𠊎咧，padahal無得人鬧啊，分𠊎block一次。𠊎咧，傻你，放你佢得佢得的，無生命人啊，無來啊，到人家死灰啊。啊，點點看好好啊，係啊。無人帶兵，人家無人無將。你啊，𠊎問你啊，𠊎有兩鐳無兩鐳，你做麼个打理𠊎？你有幾鐳𠊎用啊？啊？你啊，𠊎terima kasih，你想愛同𠊎借咩？啊？你同𠊎講講開啊？哦，清楚啦。𠊎每日𠊎都落工啊。每日𠊎都落工，死人个樣毋大啊，个子。哎喲，慢慢喝。𠊎啊，你這識最多朋友呀。該有吉，有吉啊，都有吉。有吉你上啊，有吉。 欸，Bang Esa，轉腰啊，都係轉腰啊。 今晡日你个上間用个，沒有，係咪最名了？比較主个你嘛，該用个騙出啊，騙出會啊？ 哦，該出會啊，出會啊。 騙出會差不多也應該提个救人个電子啊， 就係啊，該都無老師个啦，有空啊，該電子股啊。 該班班都講，係來講，係講normal个人啊，這normal个老師，這每個公司上个錢。 著，著，著。該个公司上个，佢咪最無不開水母，搞7點半， 這電子。你這麼講人話？ 這个硬人話啊，來， 佢，係个硬人，來啊，該發狂个人才用話。 緊張係從第一个位置，佢風從來說个啊。從第一个位置用人啊，暗暗濛濛，跌落山，按底下用風從來說个啊。 哦，破个用風從啊，點个叫樣个啦。 係哇，係哇，點佢擺啊。 無分人知道哈，無分人知道。 無咯，現在人人碰个啊，點佢擺啊。 哦，樣做得用風從點个叫，莫打佢頭那，莫打佢死，打佢擺腳做得。 欸，打佢擺啊，放佢衝落擺刀樣啦，放佢擺啊。佢今日點落擺刀，擺腳啊。 你敢無？係你，你敢無用風從來點个？ 啊，毋敢用个電子人啊，毋敢。就用波个無？ 分人擔重个樣，jangan gitu啦。到尾尾嘛，一樣一樣啊，無，該請人家去抗人嘛，用風。 啊，都沒人啊，老妖怪半天，談過个狗啊半天啊，談過你都金手啊。 你這本地人呢，用个風衝个擔个有啦。 嘿嘿。 你敢嗎？敢不能人還能帶嗎？用風衝擔个。 啊，毋用敢个。 等下有屋下𠊎敢哦，𠊎有風衝哦，𠊎。 哎哇。該擔你去，佢會有對自家呢。 哇，還有樣啊。 該都無人个，無人看个呢。 啊， 佢真錢啊，擔埋去，佢等佢擺人轉啊。 該風衝節啊，搞起風雨會打你會滾啊。 嘿嘿嘿。 那個剛剛風衝節，那個到了馬上你打個準啊。 哎呀。個，等佢燒燒用啊，佢白烏咩？我个白烏啊。 無用衝鋒隊，用鹿頭啊，鹿頭啊。 鹿頭，鹿頭。 鹿頭，鹿頭咧打落去咧，佢可以喺度衝到，等佢中啊。 用个。 大家風衝節咧打落，等佢穿啊，等佢穿到，鹿頭等佢 鹿頭驚準，電腦風驚準。 準，彈兩三下，一粒彈到，你風衝咧，你那掃到个樣个頭个，老人家追頭樣个，彈紅个到呀。 係哇，係哇。 人你無你講係大雞掰威啊，人得人得人大雞掰啊，𠊎都係講來打佢啊。 你毋係masalah人得毋人得。你係廿歲幾啊，廿歲幾啊？ 係哇，𠊎都係講人來打，你講。 你廿歲幾啊啦，你幾年啊，無老死人啊。還到你啥樣啥個啊，為一困電到古打，最一點子个歲幾啊，無了無有恁矮啊。 Langsung，langsung來，點死个，萬個無用个人啊。點个頭那有的，點死个。 無有恁矮人了。 佢生到出來世界上，佢無用个人，佢單單騙出，點死个有的。點个頭那去，看真真个腦屎咪變咯，這大去哦。 哎呀，還就點死啦，真多人叫。 哦，這點死个還真多人笑啦，打得多人笑。 咩，真多人叫啊，真多人叫啊。 係使叫个？ 叫个，因為个utang恁多啊，無辦法啊。 哦，恁樣。 佢你借鐳个借鐳啊，个utang恁多啊。佢今日講少做了一半，少做了一半啊。 哦，該係無該半哦，還係咯。Mana曉辦哦，樣个狗。等於老个狗嘴个，無該曉辦了。你曉係無辦？ 嘿嘿，把心無辦，該無做頭路个人啊。點會嫌你了咧，說你話。該你正正又做頭路个人，會共人討食个嫌啊，佢使佢比你過好了啊。 該都吃山口洋个吃食狗，山口洋个吃食狗啊。你聽人講山口洋个垃圾个吃食狗啊？ 著著著。 𠊎說你放狗仔狗仔，𠊎還來做事，你看。 嘿嘿，著著。 𠊎比你來啥個樣？ 認著你啦。毋會你个你共人討鐳啊？還有單儕打理單儕个肚屎飽啊？這个單儕有食啊？ 單儕就打理个單儕肚屎打理毋飽咯。 哎哇，著著著。 偷个，莫去惹惹去公司上个褲了，佢看有三三哦，偷無啊，知道。 哎哇，著哇，佢這今下家姐時節啊，佢肚屎飢啊，公司上个家裡姐又賰幾步啊，幾半都佢撿來食啊。 𠊎知道佢係會偷三三樣个人。 也敢。最𠊎人啦，看到最𠊎人啦。 毋係最𠊎，根本人講到世界上咧，無有恁樣人了，哎喲。 自家生到愛做事，單儕尋鐳食个東西，人所來，今下所來，出巴生較艱苦，北京follow佢先強。所來啊，又佮人做事尋鐳食啊。 較所來了，叫擺爛死个人啊，還曉做啊。 叫擺爛死，叫擺空空有个，有心空心空心啊，佢還曉較艱苦做啊。 係所來，所來本土哪有所來啊？ 係哇。阿姑个老弟啊。 你問所來識𠊎無？ 識。阿姑个老弟啊。恁呢佢跈艱苦緊啊，跈艱苦做啊。 哦，佢跈艱苦過下去北京貨誒。 係哇，北京貨啊。所來叫𠊎人啊，人又做事啊，你陳雲輝認真个啊，都。配有水个認真个。 你講所來啊，所來是還吂識騙過人个鐳啊。 毋識哦，佢充氣哦。佢恁充氣哦，喲。 所來了苦苦的，佢坐甲人頭個樣啊，像所來。 係哦，係哦，係哦。 佢前下那班个苦會崩敗誒。 哎呀，班个啊。啊，班个金店个啊。 哎，你有看到F無？F啊？該誰？有該來。 啊。 你有看到F無？ 啊，無F。 啊，辦過个妹啊？ 無啊，無看到。 哎，𠊎叫無鳥个F啊，外國个老公嘛。 毋知哦。 該麼真古个這麼樣嘛，他人是真古啊。 對，該你金店啊，金店啊。 來啊。 呀，地板啊，地板啊。 等𠊎去巴生，𠊎去根本就落去，佢兜在聊。 哎，根本就落去啊，真古，真古阿John了啊，阿John了啊。 哎，𠊎去講𠊎會識就識無用，還來冤枉啊，無本事。 打搭，打搭你無分佢兜錄啊。JJF curi gas punya師傅係啊，陳雲輝spesialis偷gas啊，tabung gas 3 kilo啊。 你問陳雲輝啊，你偷gas定啊，天啊，個電器咯，你問佢啦。你兜問佢，算你講問你定啊，天啊，個電器咯，你樣好樣个，你講佢啦。𠊎未見佢上路到。你會敢講哦，𠊎那人，𠊎係本來係賣，袂騙賺錢咯。你會敢講哦，𠊎那人，嗯？𠊎 bagian apa啊？啊，𠊎乜bagian tipu啊，哪一個彎你無正經个上來啦，上來到位。你無正經个上來啦，你看哪上啊，分你上啊。全部也malam minggu bebas上來上啊。啊，malam minggu bebas。 七灰啊，七灰去包block人啊。 Seri佢來，seri佢來，个七灰seri佢來，下你你打佢啊。 啊，知啊，佢來个掉佢啊，這做出來會掉你啊。 佢jago kandang啊，佢jago kandang啊，佢啊。 喊佢來，喊佢來，啊你，問佢對𠊎無你啊，你都喊佢來。 佢jago kandang，佢毋敢。 都無做事啊，食飽啊，該騙出啊，啊都冤枉。 毋係，問你，你都會恁燒个嘛，有借到人鐳个嘛，哎喲。 毋係講借鐳這個話，講話都往大風啊，該又無鐳啊，食飽無做工啊，都做賊啊。 係啊，著啊，著啊。你無鐳，你毋使用講恁大聲炮啊。 你無做頭路啊？騙人个，騙人个。 佢到時尋你，尋你想打你，也會打公司上。 你看哦，也咩啊，也佢愛掉啊，也咩也佢愛掉啊，𠊎問你啊，啊，不要用你，𠊎問你，你係路下家啦。 該這最無用个師傅了，全世界排到這最無用个師傅了。 你啊，你敢無啊？真个，你敢？你老弟老妹想拗你敢嘛？掉你，你無𠊎問你，你敢無啊？𠊎問你，你怕𠊎呢？講有。 Apalagi分𠊎爸聽到，分𠊎兄姊妹聽到了，𠊎無騙你，毋係晒个馬里刀，係个晒个腳臭啊！𠊎同你講。 𠊎乜切過，自家都對別个講，𠊎屬拗行毋敢講，洗掉若咩錯了个。 欸，錯錯錯。 啊。 有規矩有教條个人，毋係樣講話。 那，該都，𠊎講你聽啊，毋叫不康，𠊎講你聽，你也無，毋叫不康哦，你聽𠊎講話，毋叫佢不康康啊啦。 跟𠊎个都可以不康話，毋叫。 該你佢袂不，該你佢不康啊，去對門堂啊，到去人个gudang个脫褲，空屎朏咩，袂喊个鬼龍个屎朏啊，你啱無啦？ 該就不啦，叫不能康哦啊，還講毋叫不康，哎喲。 𠊎無買曉看佢嘛，該𠊎咪講啊，佢都講驚無，該邊驚無，𠊎問你，你鎖該度bangsat啊，該人都無。 該無事頭个無啊？ 有事頭，做麼个無，毋係佢拿到，你分明毋係佢拿到啊。 毋係佢名啊，意思毋係佢名啊，佢牙骨个無啊？ 𠊎講你聽了，𠊎都有朋友个隔壁啊，親戚个都驚破个無，𠊎講你聽。驚破个，驚破个無。也你這个都分了，該狗灰的，該七灰都分了鐳了，tapi這佢行个bangsat啊，你分明哦。 也佢無好吃，佢爭落來啊。 啊，你買个無得，今日你又愛，你買啲人敢買啊？該愛佢發好的話，愛佢發好个無，成個打話，你時間人敢買咯？ 哎呀，成個打啊！該話你生个無啊？ 該佢分得了無了，佢分得了無了，無了，佢無，無了，無了，做麼个佢都毋會聽佢，變到ya udah啦，佢無不吃，佢分佢吃啊。 但係佢今日个炒到个肚啊，肚个無啊，你時頭攤出來係三樣樣有肚。 該阿妹，該阿妹，kalau佢時頭佢拿到做做被當啊，講你當過面啊，做做被當了啊。 係啊，佢苦个時啊，係盤粉咯，按無鐳啊，他們毋當。 𠊎親戚都殺過个隔壁歇到了，該都無人來解講，會驚佢啊，𠊎人啊，驚佢啊。 𠊎乜跟你講啊，bang，佢曉去个隔壁愛坐了啊，曉个思想歸隔壁咧，𠊎寄鐳分佢用啊。 有無朋友啊？每個朋友你坐了个人啊？ 無無無。 啊，所以佢 講啊，假使， 坐了啊， 佢妹啊，佢妹啊，佢妹行，妹信任佢啊，佢妹啊。 佢妹嘛哪會信任佢？ 佢妹20零歲哇，佢妹毋會salah，馬來西亞都毋知做麼个知啊，問題啊。然後無信任佢啊。 佢妹安到美廉啊，美廉啊，佢妹安到美廉啊。你安到美廉，你安到白廉，人會無買知哦。 𠊎師傅講答應樣，你答應樣啊？反正𠊎問你啊。Gitu。 毋係，喊佢來哩，喊佢來哩，喊佢敢來哩無啊？ 應敢來。 該叫看你敢啊，你佢敢毋係你說佢，𠊎就有個來佢啊，佢都該準哦，都該走啊。 有jago kandang啊，佢，kalau佢个，該佢走毋落。 啊，kalau你敢係你真正你惡个人呢，你無惡人，你分人傷啊，分人講話，就自家就白了啊，係 係。係啊，佢無機會講話啊，佢个該啊。 再講，該尋人，你尋人，aduh，還無自家都毋會聽人樣人錯咗个，聽人樣人，你真正你敢打？敢無？ 你無聽有个來噴，佢愛撩風蟲个啊，有个講啊，撩風蟲个。 撩一擺啊。 無啦，該𠊎知知个有个你烏雞巴啦，你電擊你，你烏雞巴啦，你電擊你，你無聽有人，錯無啦？你烏雞巴啦，𠊎相信你。 咩阿斗，阿斗，𠊎敢無？阿斗，𠊎敢無？阿斗。 但是啊，人人打，佢會知啊，會知打來衝啊。 毋係，𠊎講你聽，你做麼你kawan，所你用，特別你來一上幫咧，啊，該佢就知你係鹽燒架都會碰樹的，你無來一上幫佢，佢來其實佢都愛惡你啊！你來一上幫咧啊，佢都知你鹽燒架都會碰樹。 該你， 上家啲爬上去，放个無做打中个看啊，這真正个。 該你有看啊，佢對老拜多人，會感冒呢？ 拜多你也不，你也不嘛？ 啊，分老幫抌落膠啊！ 還沒切過。 拜把人打，分老幫抌乜就落膠啊！該老幫係無先生个。 你說你好，你上幫你到佢又來个，講你聽有人了，佢也毋敢吃你，對無？ 該你到佢都幫你个手腳打斷佢啊！一擺啊。 莫講打斷啦，自家那麼若莫贏了來，又談到古車个拉腳，這無拉等佢上講啊，該你polisi个無人曉愛terima个kasus啊，你本來个都napi啊。有明無？Napi啊，該kasus。像𠊎堵到時，該堵靠哦，堵你又莫贏啊，𠊎聽到古咯，莫贏哦，這個莫贏，聽過來，去到又拉又腳尖，又落了，看下啥爛毛線哦。那佢也毋敢歇自家啊。佢點歇自家都makanya个是jago个咩，係咪jago kandang，一啲啲人敢啊？錯咗kan？ Iya，錯錯。 Coba你去敢敢來佢，一呼佢敢。 Mana佢有打，無打，無打又無打。 𠊎知，tapi呢，你係無共佢打過上幫的，佢anggap自家的个菜雞樣的啊。佢會欺負啊？後面啊？ 佢無打，佢用石刀啊，咩嘛，kalau佢空手先，一摔 佢。哎喲，有跟𠊎咪講你聽，你係𠊎的用石刀行過強啊，你用石刀嚇𠊎的回來，該會哭个咯。 哎哇，佢用石刀來嚇人咧，佢kalau空手佢毋敢。 你講你聽著个，人个東西，kalau佢用空手打，自家都恁難，又想拗，kalau佢用刀行過來，今下zaman hukum咧，你石刀你， 嘿，著著。 你帶个polisi，你咪知了。啊，你拉到行過強咯，𠊎意思嘛。行過來。 嘿，著著。 啊，你嘛敢敢講嘛？你都敢叫人怪啊？ 哦，係樣啊，一天都嘛敢敢講啊，係啊，係啊，係啊。 毋係，𠊎無講。Cuma咧，佢電腦暗間咧，妹妹離開咧，佢都知啦。Kalau係無，你通啊，到佢來，你連通啊，通啊，到佢人啊。著，該Tampalak圈圈佢敢無？該Tampalak敢無？該圈圈啊，敢無啊？𠊎問你敢無啊？ 哎，你敢了佢？ 啊，佢跟啊， 佢對Tampalak，佢對樣啦，對Tampalak老婆定个兩隻八都打到个。 毋係，分佢兩隻隨時間就壞掉。毋係，幾擺分屋家砸到，分屋家砸砸， 老婆屋家。 今日你教我，你所你好啊，會得。像你，你愛想拗，𠊎乜感覺，該乜講个，跟你也會得。你也會，跟你跟人啊，還會護照啊，還會搭車啊，有所會啊。要不然我跟你，𠊎問你講，我有無啊？問你啊，你叫會加出呀？該Tampalak圈圈啊，這老擺多圈圈人敢去？ 啊，老擺多正版个，Tampalak佢敢啊？ 你去到跟个所你好，你有樣無樣，跟你講我有落，無𠊎問你啊，你去人家打打人，你係阿啥？ 同你樣人吧，你係一定落啊，哦。 𠊎未切講了，該講無落喏。哎喲，跟𠊎咩條件啊？你就跟𠊎唔識，你識𠊎啊？𠊎咩條件？你想拗想打，𠊎咩愛打你？𠊎嘛，你識哪位啊？你也未得。 嘿嘿。 我問啊，𠊎咩條件啊？啊，該老擺多个母牛知啊位，Tampalak母牛知啊位，該圈圈啊，你有腳啊，你毋敢去啊？你愛尋个所你雄？阿妹，𠊎問你，你這馬虎，有講無講白个落浪漫啊？你个想如何啊？嚇人啊！啊？該護照都無啊？該有班去𠊎問你啊？你信麼啥？該護照都無啊？ 嘿嘿。 啊？該講白落浪來著啊？係無？就看。 著著著著。 啊。Makanya𠊎咪講，該叫無做事食飽，該禮拜日會無買食飯，樣叫佢無搞哦。 今日佢無來，非常佢無鐳哦，無鐳哦，辦咩事？ 有，該老鬼粒也簡單，老鬼粒也簡單，有，𠊎有看這粒簡單，有，但係無食飯，Facebook个哈？無食飯。 Facebook个哈？ 嘿，一粒，jadi𠊎有看。無，今日無食飯哦，那係有食飯有粒了啦，阿點對你5萬噸100千啊，該佢个粒，粒，粒，有對，有食飯啊。係佢係講有鐳掉佢把咩都能，毋係講對500千一條有把咩啦，係100千5萬斤，敢，無鐳應敢少鐳。 啊，所以也有鐳佢，來分佢阿點對鐳哦。 Aduh，你知呀，樣人啊，你會毋知啊，你會正看見啦，你會知。Padahal自家了，自家个無講買東西啊，佢會block𠊎，你會掉無？啊，該啥个老鬼想个粒想拗啊，佢會block到𠊎話你會掉價嘛，無把自家吧，無買東西啊，你會死無？佢會block𠊎嘛？呀。佢講𠊎無正經个意思，佢都無个道理，路連到啊，佢都block𠊎，佢會掉無？ 哦，係啊，佢salah paham樣講。 係吧？Cuma咧，自家愛多佢了，該你都無做事啊，煩惱無，實在你愛講阿福。𠊎想愛樣多佢，自家都毋敢啊，佢愛block自家樣啊。無，佢又無贏人啊，你咪知，老婆都無啊，分老婆毆忒，係啊？𠊎問你，𠊎問你啊。啊，因為你啊，老婆你都無啊，該無 你都無做。 老婆啊，不然啊，又講也無，都有人來分老婆恁樣想，是無空頭無搞啊。Itu lo permasalahan lo。 老婆想想無時間啦，yang penting kita sajong, kita satu時鐘，搞就好了啊，毋會麻煩到人啊。 係，該無見到人，𠊎問你，吂食放過發啊，吂食二個，又結老婆，𠊎問曉紅，𠊎問你啊，ngaku-ngaku。 係係係。 真啊，佢買佢馬咯，賣命啊，無記錄啊，無路借咯。 這裡啊，你這裡啊。 啊，無咯，無了，無了，無了。Jet, sadar咯，sadar咯。 佢今日講佢馬啊，你tolong 100,000啊，樣，剛剛馬照佢寄鐳分𠊎啊，樣。Langsung搬轉你樣。 無，佢定啊，落拜到呢班，落鬼呢班，慢點jet啊。Jet，不jet，不佢講sadar啊。呀，買我理財你啊。 係係係。 該你都甲人討食个人啊，你還愛罵人？Aduh，你會笑你無？𠊎無騙你。咩服你，服你block佢服啊？ 無block佢。 無block佢，無block佢，自家無驚佢，你block佢，你啊，你都驚佢咯，佢都到。聽有kan？ 無block。 係係，無block。 咩？你會block到有kan？ 𠊎毋會定block，𠊎定開啊，恁本人𠊎該站到啊。 啊，樣个，掉，polisi，還會管佢面啊？ Polisi毋會管佢面，佢啥，polisi恁驚佢咯，恁識佢樣，每隻polisi識佢樣啊。 該真正sampah Singkawang个sampah masyarakat itu mina。Makanya，毋好食飽去報人報水工啊，今下班人惹到啊，啊，惹到啊，啥相信你哦？往擺佢通下到報人啊，通下到報人喎。啊，富貴報了啊，該salah kan，毋係salah kan，官。啊，該咪所以你都kriminal，係報人報人啊。啊，把恁樣人。 無佢無寫這度，佢無寫這度了。 無無無無。係𠊎堵到𠊎聽老古，𠊎堵落𠊎無騙你哦，係你大細都還過強啊，還過有頭，還過強了。Maka真正makan kangkung个錢，我makan kangkung lagi哦。 咩？你敢該打嘛？你敢該打？ 嘿！哎喲，你講了，𠊎都毋識得該發發我出來人啊。該你無錢。發我出來人無做，無做，無做，後面無做。無做啊。Kalau係驚鐳多都無講，𠊎都驚哦。該叫無鐳啊？驚佢？好，就幹。 係係係。 該都無鐳啊！去煩啊，你驚佢？ 啊，有鐳咧，佢出去食飯，佢有left啊。係講佢屋下啦，佢應該食買上來，佢每日用食買上來喲。 𠊎啊，反正有啊，緊敢，佢驚到佢看到，gitu。 你係緊敢講我淡白啦，你係緊講我老拜多咯。 做麼老拜多，kan真个人个咯，暗間分佢拉落一日林吧，你行个，今日个賠買，啊，做你賠那，賠忒分你啊。 無你係佢个賠啊，佢賠你，老个狗个，你賠佢幾擺？ 毋知哦，差不多𠊎看啊，該啥老鬼立佢，乜也想哦，講該你問題，剛剛買个妹仔啊，比台灣買人家老婆，吃炭做把都佢，錢該乜開分人看哦，我个錢講啊。有該你看有該，講該个錢啊。 恁像Facebook啦，佢live啊，live，的，Facebook个哈？佢看到佢哪？ 哦。有影？ 係嘛？ 𠊎係無个落過粒，𠊎無看。落過粒，𠊎就看佢。 啊，分𠊎試看下咧。出下，出下。 你愛上佢，你上佢，上佢粒，你拉佢。 好啊，好啊，好啊，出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 。 你佢，你佢。 啊，𠊎見到，OK，見到佢出。 OK。